주방과 욕실 청소 어떻게 하시나요? 기름때, 곰팡이, 찌든 물때는 세제로도 잘 지워지지 않아 청소할 때마다 스트레스가 심하셨을 겁니다. 원인은 오염이 표면에만 있는 게 아니라 틈새와 미세한 굴곡 속에 깊게 박혀있기 때문이죠. 그래서 고압으로 스팀이 분사되는 스팀 청소기를 소개합니다. 세제 없이 스위치만 켜면 스팀이 쏟아지며 때가 순식간에 녹아내리고 뜨거운 압력으로 살균 효과까지 더해져 청소 후 냄새도 사라진다고 하죠. 변기, 싱크대, 후드, 창틀 틈새, 자동차 시트까지 어디든 청소가 가능하고요. 게다가 손잡이형이라 무게 부담이 없고 한 손으로 구석구석 청소하실 수 있습니다.